হ্যালো বন্ধুরা, দেখতেই পাচ্ছেন প্লাস্টিকের একটি বোতল দিয়ে একটি গাড়ি তৈরি করা হয়েছে। দেখুন কিভাবে আমি ফ্যানটা উল্টো দিকে ঘোরাচ্ছি, তারপরে হাওয়ার গতিটাকে ব্যবহার করে গাড়িটা চলছে। এটা চেষ্টা করলে আপনি নিজেও বাড়িতে বানাতে পারেন। তা কিভাবে বানাবেন, এটা আমার ভিডিওটা পুরো না দেখলে আপনি বুঝতেই পারবেন না। ভিডিওটা ভালো লাগলে একটা লাইক করুন, আপনার বন্ধুদের সাথে শেয়ার করুন, আর আমার ইয়েস ইউ আর ক্রিয়েটিভ চ্যানেলটাকে সাবস্ক্রাইব করে রাখুন। চলুন দেখা যাক কিভাবে বানানো হয়েছে। Yeah, bring you up. Yeah, come on. 특별했던 나를 와바뀌게 한 건 너. 나를 거울 앞에서 서성이게 만들어버린 너. 예전엔 화장도 안 하고 대충 입던 나인데 이젠 어울리는 옷에 관심이 더 생겼어. 너에게 잘 보이려 화장을 하고 뭘 입을까 고민을 하는 나. 예뻐지고 싶어. 너를 처음 본 순간 나만 보게 하고 싶어. 다른 곳은 보지 마. 예뻐지고 싶어. 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어. 친구들이 나보고 변했다고 말을 하면 나를 비웃겨. 근데 나도 내가 변할 줄은 몰랐어. 너 때문에 내가 변할 줄은 몰랐어. 예뻐져라 예뻐져. 너만 내게 빠져들 수 있게 예뻐져 예뻐져. 예뻐져라 예뻐져. 그 누구도 다가올 수 없게 예뻐져. Yes, come on. 지금도 네 모습 자꾸 떠올라. 너를 만나러 가고 싶은데 예뻐지고 싶어. 너를 처음 본 순간 나만 보게 하고 싶어. 다른 곳은 보지 마. 예뻐지고 싶어. 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어. 뚜루뚜 뚜루뚜 보다 완벽하게 뚜루뚜 뚜루뚜 너를 닿고 싶어. 뚜루뚜 더 빠져들도록 다른 사람이 오지 못하게. 오늘도 널 만나러 갈 생각에 너무 가슴이 떨려오는 걸. 널 만나면 무슨 말을 또 어떤 표정을 지어야 할까 고민이 돼. 예뻐지고 싶어. 너를 처음 본 순간 나만 보게 하고 싶어. 다른 곳은 보지 마. 예뻐지고 싶어. 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어. 너를 처음 본 순간 나만 보게 하고 싶어. 다른 곳은 보지 마. 예뻐지고 싶어. 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어. Yeah, bring you up. Yeah, come on. 특별했던 나를 와바뀌게 한 건 너. 나를 거울 앞에서 서성이게 만들어버린 너. 예전엔 화장도 안 하고 대충 입던 나인데 이젠 어울리는 옷에 관심이 더 생겼어. 너에게 잘 보이려 화장을 하고 뭘 입을까 고민을 하는 나. 예뻐지고 싶어. 너를 처음 본 순간 나만 보게 하고 싶어. 다른 곳은 보지 마. 예뻐지고 싶어. 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어. 친구들이 나보고 변했다고 말을 하면 나를 비웃겨. 근데 나도 내가 변할 줄은 몰랐어. 너 때문에 내가 변할 줄은 몰랐어. 예뻐져라 예뻐져. 너만 내게 빠져들 수 있게 예뻐져 예뻐져. 예뻐져라 예뻐져. 그 누구도 다가올 수 없게 예뻐져. Yes, come on. 지금도 네 모습 자꾸 떠올라. 너를 만나러 가고 싶은데
또 나를 와빠끼게 한 건 너. 나를 거울 앞에서 서성이게 만들어버린 너. 예전엔 화장도 안 하고 대충 입던 나인데 이젠 어울리는 옷에 관심이 더 생겼어. 너에게 잘 보이려 화장을 하고 뭘 입을까 고민을 하는 나. 예뻐지고 싶어. 너를 처음 본 순간 나만 보게 하고 싶어. 다른 곳은 보지 마. 예뻐지고 싶어. 더 빠져들도록 다른 사람이 오지 못하게 예뻐지고 싶어. 친구들이 나보고 변했다 আমার এই ভিডিওটা ভালো লাগলে একটা লাইক করুন, আপনার বন্ধুদের সাথে শেয়ার করুন, আর আমার চ্যানেলটা সাবস্ক্রাইব করে রাখুন। ওর সঙ্গে সঙ্গে বেল আইকনটা প্রেস করতেও ভুলবেন না, কেননা আমার চ্যানেলে যখনই কোনো নতুন ভিডিও আপলোড হবে সবার আগে আপনার কাছে পৌঁছে যাবে। ভিডিওটা কেমন লাগলো কমেন্ট করে বলুন। ধন্যবাদ।